ভালোবাসোনি, মুছে দিয়ে যাও শুধু এই চোখের পানি। ও মনা। কিতা বা? কিতা মনো করি অত রং বিরঙ্গি গান গাইরায়? ইগু রঙ্গর গান নি, ইগু অইলো দুঃখর গান। অত দুঃখর গান কারে লইয়া গাইরায় তে? ভাতিজা মনাই? আরে বা, ই তো অতীত, সবরে আনি খুলাসা করি কওয়া যায় না। তুমি তো যাইতায় কই বাপুয়া? আন্ডা নি? কইলে? আন্ডা যাইতাম মেম্বারি বাড়ি। ও সোনার মাই, মন যাচ্ছে, তুমার ফুয়ার তো দেখা যায় একলা মাথার দোষ আছে, ওবায়দি মাতে এখান, তার ওবায়দি মাতে এখান। ওবা, মেম্বার বাড়িত কেনে যাইতায়? বুঝছি যে কারণে তুমি যাইরায়, তার প্রতিবন্ধী কার্ডর লাগি। অইছে না আচ্ছা? ই কার্ড অখনো অইছে না। ওই, জানি রে পুত, ইখান অইছে না, কুন গুলামর গুলামে কুন চামচার ঘরর চামচায় নিয়া বেচিলিছে আর রে কান্নু। বাবারে বাবা, সিস্টেমে সিস্টেমে তো গাইল দিলাইলা, আর মনাইমে হজম করিলা, উগলিতা পাররা। ও, চাচাজি, তে কইরাম অখন কেনে যাইতায় তে? না রে পুত, হিয়া আশা ছাড়িছি। প্রতিবন্ধী কার্ড আরো 15 বছর গেলেও মনটা চাইলে পাইবা করি বুঝরা না। অখন যাইরাম, শীত তো আইছে, তুমার তো আর রক্ত গরম ঠান্ডা কুন্তাউ লাগের না। আমরা গরিব মানুষ, দু দু ডাকাইয়া নাউরিবায়, অম্মে অম্মে বেড়াবায়, বাতাস আমায়, বুঝছো না? মেম্বারর গেছে যাইরাম, দেখি একটা সুইটার কমলি বা কিতা উতা কথা আল্লার বাস্তে, বা আমারে দান করে দিও, খানোর লাগি যাইরাম। হুনো চাচাজি, ইতার আশা করতে করতে আর ইতা পাইতে পাইতে এবার শীত অই গেছে গি, বুঝছো? ইতা কে দিত ভাই? কেনে? মেম্বারে দিত না? কিওর দিতা? ই কিতা মাতু? আমি দিনে রাইতে থাকি। বুঝলাম। নগা যাইবা। এর না অন্য কুনু গায় যা। না রে বা, ইগুর কথা হুনি না, আন্ডা মেম্বারি বাড়ি গিয়া না নি। দেখি গিয়া দিব নি। এ আফজল, হুন রে ভাই, আমি এখান কথা কই, বুঝছস নি? হুনি বা মন্তাজ চাচা, আমি তো মেম্বারর খায় খাইছলত জানি এবং মেম্বারর লগে দিনে রাইতে 24 ঘন্টা কইতে গেলে থাকি। ই বছর বুঝছো নি, ইতা ঠান্ডার সময় ইতা কুনু কিছু আইতে অইতো নায়। আচ্ছা রে বা, ভাতিজা, ইখান তো আর বুঝিরাম, সরকার থাকি যুদি কিচ্ছু না, সরকার থাকি যুদি নাও দে, দেখি মেম্বারর তরফ থাকি কুন্তা দেইন নি, তার বাদেও যাই যে ঠান্ডা লাগে রে, বুঝরায়, ঘুমাইতাম পারি না, দুই দুই টাকা ঠান্ডায়। ওরে বাবা, ইটা কথা বিশ্বাস করি না, আন্ডা কি যাইতার বাড়ি, ঠান্ডা লাগে, ঠান্ডা। তার বাড়িত আমি যাই দিব গিয়া দেখিয়া। ও! কই যিতায়? মেম্বারর বাড়ি। গিয়া কিতা করতায়? আমি গিয়া দেখি দেইন নি তার তরফ থাকি। মেম্বার বাড়িত নি? বাড়িত নাই নি? আমি আর মেম্বার ভাই সকালে গেছি ইউনিয়নো। ইউনিয়নো গিয়া দেখা যায় অখন মেম্বারে কুলতা তালা চাবি আনছইন না। ও মেম্বারে আমারে পাঠাইছইন, আমি যাইরাম অখন বাড়িত তানর গিয়া ভাবির কাছে চাবি ওগু আনমু, আনিয়ার বাদে তান কাছে যাইমু, যাই ইউনিয়ন খুলমু। যাই ইউনিয়নো যাই, নারবো ইউনিয়নো তো যাইতে পারতাম না। অখন থাকি বাইর গেলে মিলতো নায়। না বা, হুনো তুমি তাইন এক কাম করো, যেহেতু ভাতিজারে কইছো তুমি তাইন, তাইলে তুমি তাইন বাড়িত যাও, আমি মেম্বাররে আইজকু গিয়া কইমু নে, মেম্বারর লগে তো গিয়াও আমার দেখা অইযিবো। গিয়া কইমু নে, "ওবা, মন্তাজ চাচার লগে আমার দেখা অইছিল, মন্তাজ চাচা আইতা আছলা। শীতর কাপড় উপর যুদি নায়, তাইলে তানরে দিতায়। একটু তান মুখে খেয়াল রাখতায়।" কি আর যাই গিরি বা? হ্যাঁ? আমি বাড়িত যাই গিয়া। তা তুমি অখান থাকো। ওই, তোর বাড়ি বাড়ি নি? কিনা যাইতে হবে? কিবা মেম্বারর বাড়ি গিয়া লাভ অইতো না, বাড়িত যাই গিয়া না, নি মেম্বার বুলে ইউনিয়নো। ইউনিয়নো, ইউনিয়নো। বাড়া উড়া না, ইউনিয়নো, না, বাড়ি যাই। ইউনিয়নো, বাবা। কিতা? বাড়ি যাই। দাদা, কিছু যাই মাত মনে। আচ্ছা, আচ্ছা, আচ্ছা। দেখুন তো, তাহলে। বাড়ি যাইছি না, বাড়ি যাইছি না। ও ভাই রে, ও ভাই। ও, ভাই। ভাই। Thank you. না, থাকি যাও। না, থাকবো না, যা। চোরের বাচ্চা। যা দিও। যাবো। দেবো নে কিলান মেম্বারে তুমার তানরে দিলা। আর কিলান মেম্বারর গেছ থাকি শীতর কাপড় তুমি যে আনিলা। আমি দিনে রাইতে বেটার লগে থাকি। আমি ভাইয়া, আর তাই জানি ভাই। বাহ, মেম্বার সাব। আইছি রে বা বড় একটা বিচার লইয়া। তুমার আবার কিতা বিচার বা, অলি চাচা? বিচারটা অইলো গিয়া রে বাবা, তুমি তো জানো, আমি সুদো টেকা দেই। গাঁওর চাইর পাঁচটা মাইনষে আমার টেকাটা নিয়া আটাইতে আটাইতে 3 বছর ধরি টেকাগুন দের না রে বা। ওবা চাচা, তুমি তো জানো রে বাবা, আমি ন্যায় বিচার করি, অন্যায় বিচার করি না। তুমি তো অন্যায় করো বা চাচা। ওবা মেম্বার সাব, আমি অন্যায় করলাম কিলা? তারারে সহযোগিতা করলাম, টেকা দিলাম, হেল্প করলাম, আমি অন্যায় কইতো না করলাম? ওবা অলি চাচা, তুমি মনো করে ও বালা করি জানো না, সুদ দেওয়া যেলা অপরাধ, নেওয়া আরো বেশি অপরাধ বা। ওবা, আমি তো রে বাবা জানো, যাচিয়া টেকা দেই না। তারা আইয়া যাচিয়া আমার কাছে টেকা নেয়, আতো ধরে বিপদ দেখিয়া আমি দেই। ওবা চাচা, বেয়াদবি মাফ করবা, এখান কথা কইতাম আছলাম। কইয়ার আপনে ই ব্যবসাটা ছাড়ি দিলে তো। ওগো মাই, বেয়াদবি তো আর করি উলিলায়। তুমি আমরার মুরব্বি অকলর মাতো মাতো কিলা? ও চাচা, আপনে যখন বুঝছইন আমি বেয়াদবি করিলাইছি, তে তো আপনেও কিতা কুনুবায়দি কম করলা নি, কউক্কা চাই। আপনে সুদর উপরে কুন বিবেকে টেকা দেইন? অইছে, তুমি ঘরো যাও। ঘরো যাও। ঘরো যাইয়ার গি, চাচাও অন্যায় কররা। আচ্ছা, যাও না, যাও। ও চাচা, একটা কথা কই দেওয়া। আমি সব সময় ন্যায় বিচার আচার করি। ইটা অন্যায় বিচার। করমু কিলা কছাইন রে বাবা? ওবা মেম্বার, তুমি ভুলিলাইছো না? ভোট তো আমিও তুমারে একটা দিছি রে বা। ভোট দিছো করি চাচা, আমারে কিনি লিছো নি বাবা, কও চাই। অন্যায় বিচার কিলা করমু বা? কিনছি না রে বা, আমি তো তুমার এলাকার ভোটার বা। তুমি আমার বিচারটা করছেন দে না নি? চাচা, আমি আপনার কাছে দুঃখিত আছি। সুদের বিচার বাবা আমি করতাম পারতাম নায়। বুঝিলাইছি। আমার বিচার কেউর গেছে পাইতাম নায়। আমি বান্দি বান্দি আমার গরুর গোয়ালাত যে সময় আনিয়া থইমু, তখন ঠিকউ মাইনষে টেকা দিয়া ছুটিয়া লইয়া যাইবো। চাচা, আপনার যেটা ইচ্ছা, আপনে ওটা করউক্কা। আমি ইতা সুদের বিচারো নাই বাবা। দেখলায় নি? মেম্বারে কিতা তোর বাপ দেখাইয়া গেল। আচ্ছা। ইবার ভুটাভুটি আউক রে বা মেম্বার। তো অলি মিয়ার আসল রূপ দেখবায় নে। গেলা গিয়া অলি মিয়া। ওই জন্য মনে হয় না, জানার কথা এই জন্য আইলাম। আমার কাছে লাগছে কি বেইমানি মারছে। বেইমানি মাতো কার দাদা, তো দরকার রে, খাইলে আবার যাইমু। কিতা বা চাচা, কই যাইতা? বাবা রে, যাইতাম আছলাম মেম্বারর বাড়ি। ও রাস্তাত পাইছি মনাইরে। ওই যে মেম্বারর চামচা, এও কয় মেম্বার বুলে বাড়িত নাই। ও যাইরাম গিয়া কি বাড়িত আমার। ই কিতা কও বা? মেম্বাররে নু আমি বাড়িত থই আইলাম। ইয়া, দেখছো নি বাবা? আমি কইছিলাম মনে মনে মিছা মাতি। ও দেখছো নি? এ আচ্ছা কথা কও। মেম্বার বাড়ি। ইয়া, মালিক ও বাবা। কোন সময় তুই যাইছত মেম্বার বাড়ি? অত সকালে আমি ওবা গেছলাম। দেখলাম তাইন বাড়িত উঠরা। আর মনাই গো আসলে বেইমান। চামচামি করিয়া খালি মেম্বার গেছ থাকি খাইতো। আর মানুষরে দিত না কিচ্ছু। ইয়া আল্লাহ, ইয়া আল্লাহ, তার মাতে কথা লাগছে ওগুলো। আমার কাছে দেখছেন বাক্কা জাগা আটি আসছি। আমারে কইলো মেম্বার বুলে বাড়িত নাই, এখন কুনবা যাইবা না, ইয়া, অত বেইমান অকল নি। আসলে মেম্বার চেয়ারম্যানর লগে কিছু চামচা অকল থাকইন, ওতা নষ্ট করিলাইন। কিতা? বেইমান। তুই মাতস কেনে? ওতা নষ্ট করিলাইন মেম্বার চেয়ারম্যান অকলরে। ওই রে বসু না। ওবা, তুমার প্রতিবন্ধী আফজলে কিতা ভাতা উতা পায় না নি? না রে পুত, নাম দিছলাম, বাদে হুনছি, ও মনাই অগে নানি, ও নাম ওটা নিয়া খানো বেচিলিছে। না, ও বাবা, নাম বেচা যায় নি? না বা, নাম বেচিছে না। ও তুমার নামর অনো আরক জনর নাম ঢুকাই দিছে। ইয়াল্লা, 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 ওতা বেইমান অকলে দেশটারে লুটিয়া খাইরা রে। ওতা বেইমান অকলে লুটিয়া খাইরা রে। ইয়া মালিক, ইয়া মালিক, আইডা কি মিছা মাতি মাতি ঠগের, অখন ইটা কইলো মেম্বার বাড়িত, অখন তুমার মুখ থাকি হুনি মেম্বার বাড়িত। ইয়া আল্লাহ, কুনবায় গিয়া মরতাম বেইমান অকলর যন্ত্রণায়। ওই রে বসু না, ও চামচা অকলে নষ্ট করে মেম্বাররে, তে তুমি কেনে মেম্বারর বাড়িত যাইতে আছলায়? আরে বাবা, এ অত কাত্তি 12 মাসর মাঝে ঠান্ডা লাগে মাঘ মাস। ও যাইতাম আছলাম মেম্বারর গেছে, দেখরায় নানি যে ঠান্ডা রে বাবা, রাইত ঘুমাইতাম পারি না। ও টিনর জিবা বায় নাউরি বায় বাতাস আমায় রাইত বিছনি আর ঠান্ডায় গিরগিরাইয়া কাঁপি আমরা বাপ পুয়া। ও যাইরাম আকি মেম্বারর গেছে, তুরা যদি সাহায্য দে, কমলে কতখান দে, ওটা সোয়াটার ওয়াটার দে, দে, আল্লায় তার বালা করলো নি। ওই, ওই, তে আর মেম্বারর বাড়িত যাও। আমি কাইল হুনছি শীত বস্ত্র আইবো, মেম্বারর বাড়িত বাটিয়া দিবো। তে আর আমি অখন যাইগি। ইয়া, মালিক, আচ্ছা রে, বুঝাও দে, বাচ্চুন্দার ঘরর দুন্দা, খালি ওটা ওটা করে, তার তিনগুর বাপ অঞ্চল লাগান কা প্রতিবন্ধীর বাচ্চা। খাদ্য হইছে, খাদ্য, স্কুলে মেটানি ধরে। এ কি জাত বড় বেইমানি মারছে। ও তার লাগিও তো, কালকে আইবো শীত বস্ত্র। এর আগে ধান্দা মান্দা করিয়া মনে করে আমরা দেও না, আমারে কুনবা বেশি লাগে, ভাই, আই তো, ভাই, আই, ভাই, ও। এ যার উয়া মেম্বারর বাড়িত যাইতাম, তুমার নেটওয়ার্ক নাই, কেনে মাথার মাঝে, ও ভাই, আসিলাম, ও ভাই, ও ভাই, ও ভাই, মেম্বারর বাড়িত। জি, মেম্বার সাব, কইরাম আইজকে আপনার গেছে আমার আইতে আইতে একটু দেরি অই গেছে, বুঝছেন? ইয়া, মেম্বার সাব, একটা জিনিস বুঝলাম না, ভাবি, আপনে কত ফুয়া ফুর্তির মানুষ, বুঝছেন নি? কত হাসি খুশি দেইন আইয়ার নি। আইজকু দেখা যায় আপনার হাসি বারর না, একবারে মুখ গুমরা করি বইতালা, কারণ কিতা? ওবা মনাই না। আইছো আমার লগে। জি, জি, আপনার গেছে। আমার লগে মাতো। তুমার ভাবি আসলা না খানলা, হিমাত বাদ দেও। না, ই ঠিক আছে, ঠিক আছে। মেম্বার সাব, কইরাম কত অইলো কি আপনে ইবার কয় নাম পাইবা? ওবা মনাই মিয়া সাব, আগে ইউনিয়নো যাই, মালাক। সব মেম্বার অকলতে তো বাট্টা ছিরা নেওয়া লাগবো না নি? বাট্টা কেনে? যা আয় তাইনরে দিলাও। হ্যাঁ? ভাবি রে গো ভাবি, অকো সময় অকো মাত মাতো, বুঝছো নি? আস্তে আস্তে জানো কোনে এরকম মুতিতাম ভাবি। ও ভাবি, ইলান একবার বিবেক ছাড়া মানুষ আমি অইছি না, বুঝছো নি? ই সারা গাঁওর মানুষর নাম আমি লেখি অইবো নি? আমি না অখান কইতাম চাইরাম, মেম্বার সাব। ধরিলাও, অত নামর মাঝে আনি, আমার দুইটা নাম হারাই যাইতো নি। যেমন ধরিলাও, আমার বউর এক নাম। আমার এক নাম, বাকিও দুই নাম। না রে বা মনাই মিয়া, ইবার আমার গেছে লাগের মাল মনে কয় কম, আর তুমারে মনে কয় দিতাম পারতাম নায় বা। না, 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 মেম্বার, আমার ইতা কেনে। আমার তো দেওয়ার দরকার নাই। কারণ অইছে কি, আমি তুমার লগে থাকি না, আটছি না, খাটছি না নির্বাচনর সময়, তাইলে আমার কেনে ইতায়? দিবায় তো যেতায় তুমার বিপক্ষে আছিল, যেতায় তুমারে ভোট দিতো চাইছে না, অতারে দিবায়। ও কমবখত কিন্তু। না বা মনাই মিয়া, ইলা কইও না, ইলা কইও না। ভাই, কষ্ট পাই। আমি তো দিমু কারে জানো নি? গাঁওর গরিব মানুষ আছে না নি, এরারে দিমু শীতর কাপড়। আর আগামীতে আইলে তুমারে দিমু নে ভাই, যাও। না, ঠিক আছে মেম্বার, বুঝছো নি? আমার আর লাগতো উঠতো না, বুঝছো না? আগামীতে অউ যে কইরা চিন্তাধারা করবায় নি, আমার ইতা দেওয়ার দরকার নাই। আমার অউ হালা তো গেছে নয়া সৌদি আরব। ও তারে কইমু নে ফোন মারিয়া, যেছা যুন বাংলাদেশি মানুষ যুন পায় আউরা দেশো, তাইলে দুখান কম্বল দিলাইতো, আর দুইটা সুইটার, একটা তাই, আর কি আমার বউয়ে একটা আর আমি একটা পিন্দিলে তো শীত কাটি দিবো শেষ। সুন্দর কথা তো মনাই ভাই। কইয়ার তুমার হালা যখন বিদেশ গেছইন, তুমার হালায় যখন দিবা, তে সরকারি মালর বাদে কিতার লাগি লোভ কররায়? না রে গো ভাবি, এক সময় এক মাত মাতো আর কি, বুঝছো নি? ঘটনা অইছে কি, ইখানো আমি লোভ কররাম না, দেখো চাইন চিন্তা করিয়া, ই যে সরকারি মাল কুনটাইন যে আইবো, মানুষরে বাটিয়া দিবো, কে? তো আমি বাটিয়া দিমু। আপনার জামাইয়ে আমার আতো তুলিয়া দিবা, আমি বাটিয়া দিমু, আমি বইমু। তাইলে ইখান থাকি দুখান পাওয়া আমার হক আছে। ও মনাই, সবুর করো, সবুর করো, সবুরে নেওয়া ফলে আগামীতে ভাই দিমু নে, যাও। না, লাগতো না, আগামীতে আগামী কইয়া একবারে শেষ অই যায় সব। কইয়ার রে, এনর লগে ফেরফেরি না করিয়া কইলা নু ইউনিয়নো যাইতা, তে ইউনিয়নো যাও। না, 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 মেম্বার সাব তো ইউনিয়নো যাইবা, যাইবা। ও ভাবি, আজকে বুঝা যার কি আনি, বুঝছো নি, তুমার মাতর মাঝে কুনু রস নাই, কষ নাই, একবারে ডাট্টা ফাঞ্চা মাত। একটু আসো, একটু যদি না আসো না নি ভাবি, তুমার সুন্দর লাগে। না, আমি আসাইতা। আসাই লাগতো নায়। ভাবি গো ভাবি, ওই আমার ভাবি, আমারে কি লইয়া যাইবায় মেম্বারের বাড়ি? আমারে কি লইয়া যাইবায় মেম্বারের বাড়ি? হেই, ভাবি গো। এই, চেয়ারম্যান সাব ফোন দিছইন। আসসালামু আলাইকুম, চেয়ারম্যান সাব। জি, জি। আইয়ার, আইয়ার, জি, আচ্ছা। আসসালামু আলাইকুম। বাবা, ইউনিয়নো যাওয়া লাগবো। জি, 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 আটক কর। আও, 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 তাড়াতাড়ি আও। জি। ভাবি গো ভাবি, ওই আমার ভাবি, আমারে কি লইয়া যাইবায় ভাইসাবের বাড়ি? মনাই ভাই। ভাবি আমার জানের জান, ভাবি আমার প্রাণের প্রাণ, ভাবিরে না দেখলে আমার মন করে টান। জি, আইয়ার। মনাই ভাই, থামো। ইতা গান আনি তুমার বউরে গিয়া হুনাই। না, হুনাই, তাইরে হুনাই তো। তাইরে ডেইলি রাইতে আমি গান হুনাই, হুনাই ঘুম। আরে বা শুনা। যাও, ডাকো। তুমার জামাই মনে হয় সন্দেহ করে নাকি তুমারে। আইছি, আইছি রে বউ। আল্লাহ মাবুদ, 100 দিন না করছি, ই মানুষটার লগে লগে রাখতা না। কত? মেম্বারর লগে হে থাকে করি বুঝা যার হে প্রেসিডেন্ট অই গেছে। প্রেসিডেন্টর ঘরর প্রেসিডেন্ট। বেইমানি ধান্দাবাজি, বেইমানি ধান্দাবাজি। মেম্বাররে আরো ওয়ার্ড নষ্ট করে। কিতা বে? কিতা বে? কিতা বে? ওই ইতাই, ইতাই তা করস কিতার লাগি? প্রতিবন্ধী ইতার লাগি। তে আমি কিতা পারি বাবা? হয় নাই। মানে তো আমি প্রতিবন্ধী। আরে মন্তাজ, কার লগে গুটুর গুটুর করি যা? আর কার কথা মাততাম? অত মনাইর কথা মাততাম আমি। কেনে বে? মনাই আবার কিতা করলো? কিতা আর মাততাম? তাইন মেম্বারর লগে থাকইন করি বুঝা যার তাইনউ এক প্রেসিডেন্ট অই গেছইন। বাব্বা রে বাব্বা, মেম্বারর বাড়িত যাইতাম মাতলাম, হে রাস্তা থাকি ফিরাইয়া দিলাইলে, কইলো মেম্বার বাড়িত নাই। আবার রাস্তাত যাওয়ার পথে আরো জালিয়ে পাইছে, কইলাম গেছলাম মেম্বারর বাড়িত, মনাইয়ে রাস্তা থাকি ফিরাইয়া দিলাইছে। হে বুলে কয় মেম্বার বাড়িত নাই। অখন আরো জালিয়ে কয়, ও, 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 কিতা কও বা, মেম্বার নু বাড়িত। ও যাইরাম মেম্বারর গেছে। ও আরো চুরর কথা কইরে নি? আরো শালি চুরায় কইছে, নায় নি? তবে আরো শালি ঠিক কথাউ কইছে, মেম্বার বাড়িত আছে। কি? ও বে দাদা, তুমি না বাড়ি দেখলাই কিলা? তুমি কইতা গিয়া? আমি গেছলাম রে বা সোনা মেম্বারর গেছে। ও সুদর টেকায় কিছু গুলামগর্দি অকলর গেছে দিছলাম। ইটা টেকা ইগুন দিরা না, আমারে আটাইরা। ও গেছলাম মেম্বারর গেছে। ধীরে, ধীরে, ধীরে অলি রে বা। সুদ লইয়া বাতাই রই যাই রে, বালা জিনিসর বিচার পাইরাম না, সুদর বিচার করার লাগি মেম্বার বই থাকছে নি। কইবে, হয় তা, জানে গতর গতর করের নি তুমার, ও কিতা? হয় আমার প্রতিবন্ধী নাই, কিতা করের নি? কিতা, কিতা করের? গুলাম বাচ্চা, গুবাড়ি। ওই যে রে বাবা, বাদ দে। তুই মেম্বাররে কিতার লাগি তুকাইরে, অখান তা কছ। আরে বাবাই, কইতায় না নি, টেকা আছে, শরীলো রক্ত গরম, তার লাগি উদলা আটলেও ঠান্ডা লাগতো নায়। আমরা গরিব মানুষ, রাইত অইলে ঘুমাইতাম পারি না, নাউরি বায় বাতাস হামায় বা সাপটা বায় বাতাস হামায়, দু দু ডাকাইয়া। ঠান্ডা লাগেও যাইরাম মেম্বারর গেছে, শীতর তিরা কাপড় চুপড় একটা সুইটার উইটার দিলে, আল্লায় তার বেটারে দিব নে, ইউনিয়নর মেম্বার তো এর বাদে আল্লায় তার বেটারে পেটে ধনে দিছে। যদিও বারিক মেম্বার অয়, তার আত্মা বড় আছে, অউ যাইতাম। হ, বুঝি। লিল্লার লাগি যাইতে। আচ্ছা, তে যা, দেবো শুনে যা। মাই গো, সোনার মাই, ওই, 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 দেখরায় নি? লাগে যেমন শীতর কাপড় তান গেছ থাকি আনমু। তুমার কিতা মজা অইবো নি, একসাথে নাই চাই। না রে, ও সোনা, আমি করে লিল্লা বিল্লা দিলা। নিলে সুদন দে আরো, নগি টেকা 1000। শীত বাদে দিবায় নে। ও সোনা মাই গো, শীত বাদে তোরে দিলাইতাম, 1000 নিতাম গি সুদ। ও নাকি? তো শীত নানি কত আইবো, তে এই 3 মাস বাদে যে তুমার 1000 দিতাম, লগে কত সুদ আইবো? না, বেশি নায়। শীত দেখি কয় মাস? এক, দুই, 3 মাস। এই 3 মাস। শীত অইলো 3 মাস। 3 মাসে আয় 4500। এ তুই 500 কম দিলে। মোট 5000। আমার অইলো পুঞ্জি 1000 সুদর। আর ওর দেড়ি অগুন অইলো গিয়া 4000, মোট 5000 দিলে। ওয়া দুয়াই আল্লাহ রে। মাসে কত করি ধরলে তো সুদ হাজার রে? 1500, মাসে 1500, পার্সেন্ট উনো দিলাম। 500 টেকা কম দিলাই, 4500 মানে 4000। ভালা অইছে। এলা মাইনষে নিয়া তুমার থেকে খাইতো। মাইনষরে সুদো দিয়া নি, তুমি এলা তুই আসিয়া, তুই আসিয়া, তুই আসিয়া খাইতো। ওই, কমপক্ষে মরার ডরখান অন্তরো হারা। ইখান মনো রাখি সুদখুর, জুয়াখুর, গাঞ্জুরি, চুর, বাটপার, অতার লাগি আইজ দেশো এই হালত, কতদিন বাদে বাদে আস্তা মাটিয়ে লাড়া দে। ইতা সার কয় বড় ডর অন্তরো হারা উঙ্গা কপাছত। 1000 দিয়া 3 মাসে নিতে গি 4000, ইয়া মালিক, তাও হাজারে মাসো বুলে 1500 টেকা ইন্টারেস্ট। অইছে রে বা সোনা, তোর লগে আমার সুদর ব্যবসা অইতো না। আমি আমার আটলে আমার নিজে রাখবো। যাও গি, যেবায় আটবায় ফেরেস্তা অকলে নালনত দিবা। সুদুরির ঘরো সুদুরি। ইবায় মনে করে এক বাটপারি মনাইয়ে, আর ইবায় তুই রাস্তাত লাগি গেছে সুদর ব্যবসা। সিটি সিটি লো। কি রে বাবা? আমার বাড়িতে বিল লাগে না আসলাম। কিতা বে? ও বুতর ঘরর বুতুঙ্গা, ও যা বুত, ভাই, আটুঙ্গা। মেম্বার সাব, কইরা মতো যাইরা নি আপনারে লইয়া ইউনিয়নো। ও শীত বস্ত্রর নাম না নি দুইটা আমার হারাইলিও। আগে যাই রে বা, দেখি কয়টা নাম আইলো। ও বা মেম্বার সাব। হ্যাঁ। গাঁওর হকলর নাম বাদ দিলাও, দিয়া খালি মনাইমার নাম দিলাও। সেঙ্গে উজাইন, বেঙ্গে উজাইন, দেখা যায় মাঝে মাঝে তসর ফুয়ায় আরো সালিয়ে উজাইরা, কিতা রে বনাটির বাচ্চা আনারি। মেম্বার সাব, অত বড় কথা কইলে আপনে দেখি কুনু কিছু মাতইন না। খাড়াও রে বা, খাড়াও। তুমিও যেলা ভোটার, হেও ভোটার, দুইজনরে সমান চউখে দেখা লাগবো। তে দেখো, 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 কুলো লইলো। ও বা, আমারে কুলো লওয়া লাগতো নায়, তুমিও কুলো আছো, কুলো থাকো। ও বা মেম্বার সাব, গরিব গুড়ারে দিও, ইতা চামচা চামচারে দিয়া লাভ নাই। মেম্বার, মনাইর মাতিয়া করিছে মগজ গরম বাড়িয়া করবো নরম ফাইলিবো, পাবলিকর কাছে শরম, বুঝছইন নি? আপনে দেখা যখন কুনু কিছু মাতইন না, যদি অখন না মাতইন, আমি আপনার লগে যাইতাম না। আচ্ছা রে বা, মনাইমা, খাড়াও, খাড়াও। ও বা আরো শালি, আমি সব সময় গরিব মানষর লগে থাকি, কুন সময় তুমার তান বিপক্ষে গেলাম, কও চাই আমারে? না, না, সবসময় পক্ষে থাকইন ঠিক আছে, তবে কিছু কিছু সময় না নি, অউ চামচা অকলরে বেশি প্রাধান্য দিলাইন। এ, তুই দেখা যায় আবার চামচা কইছে, বাচ্চা। এ, মনাই। মেম্বার। ও রে বা, খাড়াও। ও মেম্বার সাব, আমি একজন সাধারণ মানুষরে যদি তাইন কুদাইয়া ইল্লা, তে তাইন গরিবরে কিতা করইন? না বা মনাইমা, আমি খুশি অইলাম না তুমার উপরে। তুমি তার লগে ই ব্যবহারটা করা উচিত অইছে না। মেম্বার, ওরা কিতা মাতো আর কিতা, আমি কুনু তুমার তাল পাইলাম না। হে কতবার আমারে চামচা কইলো, আমি কিতা চামচা নি? আমি কিতা তুমার চামচা নি? না রে বা, না রে বা, মনাইমা, বুঝছো, তুমি আমার চামচা নায় বা। আমার লগে থাকো, আমারে সাথ দেও কাম কাজে, বুঝছো নি? তুমি চামচা নায়। হে তো আমরা দেশের জনগণ না নি, আমরা গাঁওর জনগণ না নি বা, হে তো আমার ভোটার। অইছে রে বা মেম্বার সাব, যা বুঝার বুঝছি। আর আপনেও কিতার লাগি তানরে তেল মারিয়া চলইন, ইখানও আমি বুঝছি। তবে আপনার গেছে আমার একটা বিচার আছে। কিতা বিচার কও বা? তান সামনে কইলে তাইন আরো চিল্লাইবা। একটু সামনে আউকা। আচ্ছা, কও। লইয়া যাও, তুমি মাথা না, বাড়ির উঠানো। হ্যাঁ, বাড়ির উঠানো। উবো আরে আমার। উঠানো নি, অনো গিয়া কও মেম্বারর গেছে। ও, আচ্ছা, আচ্ছা, বুঝছি। ইলা আরো বউত বিচার আমার খাতাত আইয়া জমা অইছে, বুঝছো নি? বুঝছি। পাইমুনে, আচ্ছা, পাইমুনে। আচ্ছা, তে আর আমি অখন যাই গি? এটা কি নি? হয়। আচ্ছা, যাও তে, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওকে, আল্লাহ হাফিজ, যাও। চলো বা। কিতা কইলি? ও, তুমার সম্বন্ধে কইছে আর কি, সুপারিশ করছে। আমার সম্বন্ধে সুপারিশ করছে না, আমার বাস হারাইতা, বাসর জাগাত জার হারাইতা, বাসা গাওয়ালায়। আমি তো দেখরাম, আমার দুশমন, কেউ আমার আপন নায়। না বা মনাইমা, তুমি না বুঝা, কিছু কিছু সময় এমন মাত মাতো, দুঃখ পাই মনে না, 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 আপনার লগে আমি, আপনার লগে তো ব্যাপার ছিল। আচ্ছা, আটো, আটো। আপনার লগে তো ব্যাপার ছিল। না, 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 আটো, আইও, আও, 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 আইও, আও। ইয়া আল্লাহ, ইয়া আল্লাহ, তো বড় বিপদ লইয়া আছি। আমারে ফাট করি আমার চকুর সামনে মেম্বারে নিয়া আগলে আমার। কার বালাই করতায়, কুন হালার বালাই করতায়, কুনু কি মারা দেখতে পারো না, আমিও শেষ। আর তুমার জন্য গাঁওর কেউর লাগি কুনু কিছু মাততাম না, শেষ। ও member, member. Member. ও মেম্বার। ও বাবা। এই? না, মনে হয় না, চেনাই হাছা মাতলো। মেম্বার মনে হয় ঘরো না। আগে জানিস না, বুঝি দি। ও মেম্বার। ও member. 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 ঘরো কেউ আছো নি, ও মেম্বার? আছো নি? মেম্বার। মেম্বার। জি। আসসালামু আলাইকুম বাবা, ভালা? আল্লাহ। ও মাইজি। জি। মেম্বার সাব কই? তাইন তো অত সময় ঘরো আছলা। অউ একটু আগে মনাই ভাইরে লইয়া ইউনিয়নো গেছইন। ও একটু আগে? জি অয়। মানে কত সময় অইতো পারে? আনুমানিক 10-15 মিনিট অইবো। ইয়া, অত কষ্ট করি আইলাম, আইয়া তুমার ফুয়ারে পাইলাম না গো মাই। দেখলাম। ইয়া মালিক, ইয়া মালিক। কেনে? দেখছত নি রে পুত, আরো সে ঠিকউ কইছে। ও মনাইয়ে আমরারে রাস্তা থাকি গো মাই হরাইয়া দিলাইছে গো, মেম্বার সাব বুলে বাড়িত নাই, ইউনিয়নো গিয়া চাবি ভুলিলছইন, অউ তারে পাঠাইছইন বার থাকি চাবি নিতো। অউ তার লাগি বুলে নানি হে আর মেম্বারর বাড়িত, আর আমরারে রাস্তা থাকি আউট করি দিলাইছে গুলামর গুলামে, উঙ্গা চামচা আলার ফুয়া। ওই উঙ্গা চামচা আলার ফুয়া। এউটা কইছে তুমার ফুয়া বাড়িত নাই, মনে কয় গেছইন গি কুনানো। আচ্ছা, তো তুমার ফুয়ারে পাইলাম না। তান ফুয়া নানি? এরে, ই বেবাটি মাত মাতো কেনে? তানর জামাই। সবটাউ তো বুঝলাম চাচা, কিন্তু একটা জিনিস বুঝলাম না। মনাই ভাইয়ে আপনারার লগে বেইমানি করলা কেনে? ইখান কেনে করছে গো মাই হুনো। কালকে হুনছি শীতবস্ত্র বুলে বাটবা, মেম্বার সাবে বাটবা, সরকার থাকি আইবো। অউ অখান থাকি মনে কয় আমরারে নানি হরাইয়া বিচ্ছেদ করিয়া মনে কয় নাম অগুন আর কুনুখানো নিয়া ব্যস্ত। অউ তার লাগি টাল্টি বাল্টি করের চামচায়, অউ তার লাগি রাস্তা থাকি আমরারে হরাইয়া দিলাইছে। অগুন তোর অংশীদার হে অইতো চুরর ঘরর চুর, পাইলে লাঠি দি দিলাম অনে দুইটা তার বন্ধুরে। না, না, মনাই ভাইয়ে নাম বেচতা কইতা কি? অবশ্য তাইনর লগে মাতিছইন, তাইন দুই নাম হারাইতা, তাইনর আর তাইনর বউর নাম। দেখছো নি বাবা, আমি কইছলাম না নি? ও আমার নাম আর তুমার নাম ওরে নি, তার নাম আর তার বউর নাম নি হারাইছে। মাই গো, গরিব অকলরে মারিয়া যত আল্লায় বড় অইতা চাইবা, যত আল্লায় বেইমানি করি খাইতা চাইবা, অবায় দেখবা, অবায় আল্লায় নাই করবা, নষ্ট কি লাগি যিবো। ঠান্ডায় গো মাই রাইত ঘুমাইতাম পারি না, ওই যে এটা জিতির কাপড় নাই আমার, আর আমার ফুয়ার রাইত ঘুমাইলে নানি টিনর বেড়া বায় দু দু ডাকাইয়া বাতাস আমার। জিত মতো এখান কমলি নাই গো মাই উড়িয়া যে উঠতাম, অউ কই মেম্বারর গেছে গেলে না, মেম্বারে কুন্তা দিল নে। অউ আইতাম, আওয়ার মাঝে কত দলাল অকলে পাইয়া কত লাগান মাতলা গো মাই গো। মাই গো। ও চাচা, আপনে কিতা কইরা বুঝছি আমি খুব ভালা করি। আপনারা তো দেখরাম শীতর কাপড় নাই, পাতলা একটা ফতুয়া ফিনছইন। ও ভাই, তুমারও কাপড় নাই না নি? না গো ভাই, নাই, ঠান্ডা লাগে। মাই না, আমি তুমার ভাবি। ভাবি নি? অয়। নাই গো ভাবি। আচ্ছা, উবাও তুমি তাইন দুইজনে, আমি তুমরা দুইজনরে শীতর কাপড় দিরাম। আর কালকে মনে হয় সম্ভবত কম্বল আইবো। কম্বল আইলে নানি আমি আমার জামাইরে কইয়া রাখমু নে আপনারা দুইজনরে কম্বল দিতা। তার মার লাগিও কইয়া কার রাতা, তাইন তো কয় বড় ডাবল দিয়া ঘুমাইমু নে আমরা। আচ্ছা, উবাও, উবাও। মনে করবা অংশত কেনে তাইরে বাকি রাখতাম। তাইও ফিন্দউক। আমি ফিন্দা মানে আমার বউয়ে ফিন্দা। কয় বড় ঘুমাইলো করি কিচ্ছু অইলো। ঠান্ডা লাগে না? তাইর বদলে আমি ফিনমু। শীত করে। আমি অখনো পুকুরিত মাছ মারাইলে তিন টুমা মাছ রান্ধি রান্ধি তিন টুকরা খাই আমি নিজে। আল্লাহ, আল্লাহ ভালা করে গো মাই গো। আল্লাহ ভালা করে। ইয়া আল্লাহ। মেম্বারর আখবারে আল্লাহ তুমি ফিন্দো, ফিন্দো। হায়াত খানরে বাড়াইয়া দিও। ধন দৌলত হকলতা দিয়া দিও। আল্লাহ গরিব অকলরে যেলা সাহায্য করো, হাশরর ময়দানো তুমি অলা তানরে সাহায্য করিও। দয়াল আল্লাহ তুমি ছাড়া লোক নাই। আর আমার মাইজিয়ে দিছইন, আল্লাহ তানরে সব সময় পর্দানিশি রাখার তৌফিক এনায়েত করিও। আমিন, আমিন। যাই গি গো মাই। দাঁড়াইয়া দেখুন ভাই, আল্লাহ যে গরম বে। ও, আজ আরাম লাগে বা। তুমি ঘুমাইতে সুন্দর। ইটা মনে হয় বিনদেশি রে বো। ইটা মনে হয় বিনদেশি। বাবা, অখন ঠান্ডা লাগে না। লাগে। আমার জি। যাই গি? জি, আচ্ছা। আচ্ছা, আচ্ছা। যাই গি মা, ভাবি, যাই। আচ্ছা, আচ্ছা। উল্টা পাল্টা, উল্টা পাল্টা। কুনুদিন তোরে হেদায়েত তো আনতাম পারলাম না ভাই। ওরে তো মাই দিতে পারছি না। ইয়া আল্লাহ, আইও ভাই। তুই তো দেখতে মরি গেছে, নি কাইয়া গেছে না। যাইও কালকে। বাড়ি ঘর ছাড়িয়া কই গেল? এই, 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 আর সালে ভাইয়া। কিতা বা? তোর খেয়াল কিতা? আর তোর চাচার খেয়াল কিতা? আমার টেকা এগুন পাইতাম না নি? বেটা কিতা ঘরো নাই নি? ঘরো নাই রে বাবা, ঘরর তালা মারা, মনো কর তার হউর বাড়ি বউরে লইয়া গেছে গি। ও কিতা কও বা? বেটা তো ঘরো থাকার কথা, আর টেকাও দেওয়ার কথা। মাইনষে খালি বেইমানি করে যাবা। ও মাঝখানো আমারে ফাঁসাইলো, আমি মাঝখানো মাতিয়া দিলাম, অখন বেটা নাই ঘরো। আসলে ঘরো নাই নি? না আছে, দেখলা না বালা করি? না বেটা, তালা মারিয়া গেছে গি হউর বাড়ি মনো কর। তালা মারিয়া ঘরর ভিতরে তো থাকতে পারে বেটা। না, না, ঘরো নাই, আমি বাক্কা সময় ধরি ডাকিয়ার। এই, তুই নু গছি আনলে আমার টেকা দিতে, তে তুই দে। ও হুনো চাইন, চাচার গেছ থাকি লইতা পাররা না 3 বছর ধরি। অখন আমি মাঝখানো মাতলাম করি, আমি বরিয়া দিলাইতাম নি? বরিয়া দিতে না নি? আমারে 3 বছর ধরি ঘুরার, হেদিন বান্ধিয়া আনতাম গেছলাম, তুই মাঝখানো পড়িয়া জামিন অইলে, তে তুই দিতে না নি টেকা? ও বাবা রে বাবা, আমার চাচারে তুমি বান্ধিয়া নিবায়গি, আর আমি কিতা বই থাকমু নি? অউ দুঃখে না আমি তুমারে কইলাম। দুঃখে যখন দুঃখিত অইছো, আমার টেকাগুন দিলাও রে বাবা, আমি আর তুমারে ছাড়তাম না অখন। ও হুনো চাইন রে বাবা মাত, তুমি দেখলায় ই বেটায় টেকা দিতো পারতো না, তে তুমি দিলায় কেনে ই বেটারে টেকা? দেখলায় না, অতা কারণ অইলে আমার আব্বায় বাড়ি থাকি বার করিয়া দিলাইছইন, অখন অনো থাকইন। অখন তুই যখন মাঝে মাতিছত রে বাবা, আমার টেকাগুন দে, আর না তুই আমার লগে আয়। ও বা, আমি মাঝে মাতলাম বালার লাগি, যাতে তুমি তুমার টেকাগুন পাইলাও। মাঝে মাতলাম করি কিতা রে বাবা, আমি বিপদো পড়ি গেলাম নি? আমি আর ই মাতো নায়, তুমি তুমার টেকা লও। এ আরশ আলী, এই কিতা মাতরে বুঝোস নি? টেকা যুদি না দেস, হকল দিন তোরে নিয়া গরুর লগে বান্ধিয়া থইমু নু। ওই রে বয়, আমি তো ভুলি গেছলাম তুমার তিন আল গরু। ওই দেখো তুমার গরুর আড়াল আইও। এ? বাটপার, বাটপার, দেখরায় নি? টেকা তো নরে বাগি গেছে। বাগি যাইবে কই? ওবা, মনাই মিয়া সাব। যারা যারার নাম লিস্টো আইছে, শীতর কাপড় নিতো, এরা সবরে কইবা আমার বাড়িত আইতো কালকে। আমি অখনউ গিয়া পুবর আটি, উত্তর আটি, সারা গাঁও আমি গিয়া বুঝছো নি দাওয়াত দিয়া আইমু। কাইলকু কিতা, আপনার সকালে ফজর বাদে বাদে আপনার বাড়িত মানুষর ভিড়। না, ই ঠিক আছে বা মনাই মিয়া। দায়িত্ব পাইলে তুমি ঠিকঠাক মতন পালন করো। ওই যে মেম্বার, আমি মনাই মিয়ার আর ফাম দিয়া ফুরানি লাগতো নায়, কিন্তু আমার এখান কথা আছে। কও মনাই মিয়া, কিতা কইতায়? কইতাম চাইরাম এখান, আপনে আমার কথা রাগ গুসা করতা পারতা না, বুঝছো নি? কও, তুমি কও। আমরার হউ ওয়ার্ডর মেম্বারে দেখা যায় 25টা নাম আনলো। মিজান মেম্বার। আর আপনে দেখা যায় আনলা 15টা নাম। এর কারণটা কিতা? আপনে তো 20টা আনতা ঠেলাই থাকে, তাইলে তো পাঁচটা নাম আমি পাইলাম অনে। আচ্ছা মনাই মিয়া, একটা জিনিস বুঝো, বুঝার চেষ্টা করো। হি ওয়ার্ডর মানুষ বেশি, বেচারায় 25টা নাম আনতো না। বুঝছি। আমরা ওয়ার্ডর মানুষ কম, 15টা। একটা বিবেক খাটাইও বা। 15টা নাম আর কয়জনরে দিতায়, বুঝছইন নি? আমার ঘরর লাগা ঘরো অনো অইছে মানুষ 15। ও মনাই মিয়া, শীত মাত্র আইয়া হামাইলো বা। আরো তো শীত বস্ত্র আইবো, বেশি শীত পড়বো না নি? পাইমু নে। খালি তো পাইমু, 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 পাইমু কইয়া মেম্বার সাব আমারে, বুঝছইন নি? সান্ত্বনা দেইন, পাই না তো আর কুনু কিছু। তো কথার লগর কথা অইছে গিয়া, অউ যে 14 নম্বর আর 15 নম্বর যে মন্তাজ চাচা আর তানর ফুয়া আফজলর যে নামটা লেখছইন, অউ তো নামটা আর কি কাটাকুটি করিয়া আমার নাম 14 নম্বর আর 15 নম্বর আমার বউর নাম দেওয়া যায় না নি? দূর রে বা মনাই মিয়া, লাগের তুমার ঘরো যেমন কাপড় চোপড় বলতে কুন্তাউ নাই, তারা গরিব মানুষ, তারা পাইতো না নি বা, তুমার তো আছে রে বা। ওবা, ই গাঁওর মাঝে সবচেয়ে তারা বেশি অসহায় রে বা। ওই, ওই, খালি তারা অসহায়, আমরা অসহায় না, বুঝছো নি? আমরা তো সহায়। আচ্ছা রে বা, আচ্ছা, ইটা বাদ দেও না। মাল আইবো, আওয়ার পরে ইউনিয়নো সমঝিয়া রাখিয়া তুমার বাড়িত নিবায়। বাড়িত নি পরের দিন ভাই আমার বাড়ি। অখানো লইয়া আইতা। ওই আমার বাড়ি লইয়া। যে ইউনিয়নো আইজকু আইবো মাল। ওই, ওই। যা ইউনিয়ন থাকি আমার বাড়িত লইয়া গেলাম গি। ওই তুমার বাড়িত লইয়া। বাদে সকালে অখানো লইয়া আইলাম। জি, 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 বুঝছি। আচ্ছা, কইলাম মেম্বার সাব। হ্যাঁ। কেউ জানতো না ই বিষয়। ও মেম্বারে যেহেতু 25টা দিছে না, আমার কথা মাতিয়া আরো দুইটা নাম হারাই যায় না নি ও বাদি। আল্লাহ মালিক রে বা, বুঝো না একটা জিনিস রে বা। তার গাত মানুষ বেশি না নি বা। বুঝছি, বুঝছি। আচ্ছা, ঠিক আছে। পাইবা নে, পাইবা নে, বাড়ির ভিতরে ভরসা রাখো। জি, জি, আটকা। আও, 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 ফোনে আও। খাইলি বা, সামনে বার আমি খারাপ। আল্লাহ, বেটি গুটারে আল্লাহ হায়াত দেউক। সুইটারর মাঝে উমাত। কেবলা যদি ঘরর সাব্বা বায় বাতাসও আমায়, ঠান্ডা লাগতা না, ঠান্ডা লাগতা না। বেইমানর ঘরো বেইমান, বাটপারর ঘরো বাটপার। হে গেলে তার চাচা ওলা বাটপার। ও সিদ্দিকী, কারে গাইল্লাইরায়? কারে আর গাইল্লাইতাম, আমার কপালটা গাইল্লাইরাম। কপালরে গাইল্লাইরায় নি, কপালো কিতা অইছে? মাছি বইছে না মশা বইছে? হায় রে হায়, মশা মাছি ওষুধ নিতো চায় নি কপাল থাকি তো। দূর ও, কি জালতি মাত মাতিস না। ও গাইল্লাইরাম আরশ আলীরে আর তার চাচা কমরুদ্দিনরে। তাগা না রে, কমরুদ্দিনে আবার কিতা করছে? আর আরশ আলী কে বালা ফুয়া, হে কিতা করলো তোর লগে? না বাবা, ও যে আরশ আলী বালা, যে বালা আমার বন্ধু, আর তার চাচা যেন কমরুদ্দিন, কমরুদ্দিন না কম্বলুদ্দিন ইগু। বেটা আমার এদিন কো ভাইয়া কম্বলর মাঝে দে দিলে লাত মারছে। ওই যে রে, তুই বাদ দে। ও কমরুদ্দিনরে গাইল্লাইরাম। আইজ তনে 3 বছর আগে আমার টেকা নিছিন সুদো, ও দেওয়ার নাম নাই, সুদও নাই, পুঞ্জিও নাই, সবটা লইয়া গেছে। ও আল্লাহ, বুঝলাম তো। আরশ আলীয়ে, আরশ আলীয়ে কিতা করলো আবার? আরশ আলীয়ে অইলো গিয়া আমার গেছে সময় নিছে, তার চাচার গেছে টেকা লইয়া দিবো। কোন বেইমানে আমারে জিক্কা দিছে দৌড়। আচ্ছা নি, তাগা না রে, তাগা না রে, তাগা না রে। সুদর ব্যবসা ছাড়িয়া কুনুবায় যাও না কেনে? কুনুবায় যাও না কেনে? বালা পানর দোকান লইয়া বইলে তো বালা ব্যবসা অইলো নে। ওই রে, আর বেশি মাতিস না। তুমরা যেওটা লিল্লা কইছো না আনলা এই জাগা দুইটা। লিল্লাউ বালা রে ভাই, তুমি যে কুবুদ্ধি দিছলায় আমার মাথার মাঝে হারাইয়া, 1000 দিবায়, 3 মাসে 1500 করি 45-এ তুমারে সুদ দিলাইতাম, আর 500 মাইনাস, ইগুন ইন্টারেস্ট ছাড় দিলাইছো নানি কপালত কুবারির। অত কপালত আলার লাগি অত মশা মাছি কপালো বইয়া সুদ নেয় তুমার কপাল থাকি। ওরে বুঝো না, তুমি যে বাদ, আন্ডার মেম্বারর বউ বালা। মেম্বারর বউরে গিয়া কইতো না নি, আন্ডারে টেকা পয়সা দিলাইছে। তে বালা বেটি। ওই, ওই, ইখান মাতবায়, মানষে তো লিল্লা দিলেই। ও ভাই, লিল্লাউ বালা রে ভাই। আল্লায় কইছইন, তুমি চুরি চুট্টামি থাকি ভিক্ষা করো একে বালা। চুরি চুট্টামি করলে বদনাম, লিল্লা জিনিস খাইলে, লিল্লা জিনিস কিনলে বদনাম নায়। আর তুমি যে বুদ্ধি দিছলায়, চুরর ঘরর চুর, কপাতর ঘরর কপাতর, এখনো বালা, বুঝছো নি? সুদ ছাড়, এটা গান আছে, সুদখুরের ঠিকানা আগুনের বিছানা, সুদখুরের ঠিকানা আগুনের ওই যে রে বাবা, বিছানা। বন্ধ কর। যাগি কই যাইছে, যাগি বেয়া, বেয়া, যাগি কই যাইছে। সুদর টেকা দিয়ে যারা বাড়ি ঘর বানায়, মরিয়ালে জাহান্নামে তারা রে ভাই, সুদখুরের ঠিকানা। ও বেটা আফজল, দূর ইনকাম দাম বাচ্চা। একটা মানষর তাপ উঠলে যে খালি বিক্রি বকাবো, কেউ তাপর বকাবো রে তুই। ওটা মেম্বার আর না, ওটা তো সময় ধরি বলো। ও বেটা রহমতর ফুয়া, তোর বাপ কই? আমার আব্বা ধান কাটাত রেবো। ও বেটা কুদ্দুসর ফুয়া, তোর বাপ কই? আমার আব্বা বেমার। তোর বাপর মাঝে মনে হয় কিয়ার ধরা। হারা বছরে কিতা বেমার থাকে নি? একটা দিন তোর বাপরে বালা পাইলাম না। গেলাম কি বাড়ি? এ বাবা, ও আমরা কয়জন রে দিতে নি কমল? ও তো মাত মাতি না, অকল বিচ্ছি বিচ্ছি আইয়া পড়ি থাকো না। আর কিতা গান মই বাবা, বললা আইছো নি তা? হকলটি কিতা ধনী অই গেলা? এটা বাবা রে বাবা। এটা মাত পাইছো, মেম্বার এটা। ও মেম্বার। ও member. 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 ওরে বাবা, বন্য বাক্কা সময় দেবি। আর মানুষ আইলা আইলা না নি বা? না, গাঁওর হকলটি ধনী অই গেছে। হেমনে দেখা যায় আটইন আর কুজইন। আর ইনো সমাজে ইয়া নিতা না। আন্ডারে কমল দিলা বা, আন্ডারে। কমল তো এখনো আইছে না বা। মনাই কই গেল? মনাই ভাইরে রাস্তাত দেখলাম, তাইন বাড়িত যাইরা। ই কিতা কস বে, হ্যাঁ? এ তো কমল লইয়া আমার বাড়িত আওয়ার কথা। আচ্ছা রে, আতো কুন্তা দেখছস নি? আতো কুন্তা দেখছি না, অইলে তাইনর কান্দো বস্তা একটা আছে, ওগু লইয়া যাইরা বাড়িত। ই কিতা কও বা? ই বস্তার ভিতরে তো কমল। কমল গাঁওর মানুষে বাইট্টা দিতাম। গাঁওর মানুষ তো না আওয়ার কথা, এরা কই গেলা? ও গাঁওর মানষে মনে কয় বুঝিলিছে, হে বস্তা লইয়া বাগছে, ও তার লাগি আর গাঁওর মানুষ আইছে না। আমি তো জানি না। চুরর ঘরর চুরে তো কমল লইয়া বাগছে রে। ইতা বুঝি না আমরা মেম্বার সাব, আমরা কষ্ট করি আইছি, আমরার কমল দিয়া দেও। পাইবায় রে বা, পাইবায়। কমল লইয়াউ যাও। কিন্তু এখন মনাইরে কই পাওয়া যায়, কও চাই? আমার স্যার, আমি কে দেয়ালি হয়? ওই যে, হলো, লাগছে না, হলো। দিও। আমি উঠি না। কিতা রে? ও চুরর ঘরর চুরুঙ্গা চামচা। ও কুন কাম করলে? মেম্বার সাবর নু ডাকাতি করিলছত। আত্তা উন্নয়ন নু বদনাম হাসিল করিলছত, তে চুরর বাচ্চা। এরে ওবা, আমি কিতা বদনাম হাসিল করলাম? আমি তো কমলি লইয়া আওয়ার পথে, তারা তো দৌড়ি আমারে লইয়া আইলো। এ বেইমানর বেইমান, মিছা মাতিস না। এ তুই ক। ওবা, আমরা নু গিয়া তুমারে কুদ্দুসর দোকানো ধরলাম বা। তুমি পাইকারি দামে কমল অগুন বেচিলরায়। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও উঙ্গা বেইমান রে, ও উঙ্গা উঠান বেইমান রে, তুই তো আস্তা উঠান বেইমান রে। অত মানষর হক, গরিব অকলর হক, ও কুদ্দুসর ফুয়ার হক, রহমতর ফুয়ার হক, তারার হক মারিয়া যে খাইরে, আল্লায় তোর বালা করবা নি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ। ওবা মনাই মিয়া, আমি তুমার কাছে ইটা আশা করছি না রে বা। কেনে বা মেম্বার আশা করতায় না, হে? আমি তুমার লগে দিনে রাইতে খাটনি খাটি, বিনিময়ে আমার কিতা দেও? আমি তুমারে কইয়ার মেম্বার বারবার উঠিয়া, "আমারে দুখান কমলি দেও, আমারে দুখান কমলি দেও।" তুমি উঠিয়া, "না, না, অইতো না, বাদে চিন্তাধারা করিয়া দেখমু নে, বাদে চিন্তাধারা করিয়া দেখমু নে।" ওবা মনাই মিয়া, তুমারে মাঝে মাঝে আমি টেকা পয়সা বিপদো পড়লে দেই না নি? ইগুনতে দি কেনে লোভ করলায়? ইগুন অইলো গরিবের হক, এরলাগি তুমার নাম ঢুকাইছি না, তুমার বউর নাম ঢুকাইছি না। ওবা মনাই মিয়া, ই গরিবর জিনিসর বায় লোভ করলায় কিলান রে বা? তুমারে তো মেম্বার একটা টেকা পয়সা দে। ওবা, ইনো গরিবর হক আছে, ঠিক আছে, কিন্তু আমার কথা অইলো কি, আমি তো দিনে রাইতে তার লগে চলি, ইনো কিতা আমার হক নাই নি? ওবা মনাই মিয়া, গুসা করিও না রে বা। আমি একটা কথা কই, হুনো মনোযোগ দিয়া। ওই দিন দেখলে আমার মন্তাজ চাচা, বেটায় বেটার ভাঙ্গা ঘরো ঘুমাইতো পারে না। চালেদি মেঘের দিন অইলে মেঘ পড়ে। মেঘ পড়ে। তুমার তো ঘর বালা বা, তুমি শান্তিতে আরামে ঘুমাইরায় রে বা। কিন্তু বেটার মুখেদি একবার চাইয়া দেখো চাই, বেটার কিলা চেহারাটা। ওই রে পুত, এবলা দেখো চাইন, আমার ঘরেদি মেঘ পড়ে, ঠান্ডার দিন আইলে দু দু ধাক্কা বাতাস আমার। তুমার বিবেক দি কও, আমি খালি মন্তাজ আলীর নায়, ই ওয়ার্ডর আরো অনেক গরিব অকল আছইন, রাইত ঘুমাইতো পারে না ঠান্ডার কারণে। ই হিসাবে ই মাল তুমি পাইতায় না আমরা গরিব অকলে পাইতাম, তুমি বিবেচনা করো রে পুত। ওরে বা মন্তাজ চাচা, তুমি ঠিক কথা কইছো বা। আমার থাকি আরো গরিব আমরার এলাকাত বউত মানুষ আছে। আমি না চলতাম পাররাম, খাইতাম পাররাম, কিন্তু আমার এলাকার অনেক গরিব অকল আছে, একদিন খাইলে দুই দিন খান না, উপরর চালর টিন নাই, ঘর দুয়ার ঠিক নাই। আমি তো দেখা যায় না বুঝা গরিবর হকো আত দিলাইছি। ইতার দাবিদার তো আমি নায়, ইতার দাবিদার অইলা গি তারা প্রতিবন্ধী মানুষ বা যারা আত নাই, পাও নাই, যে খাইতে পারের না, যে গরিব আমরার গাঁওত, এরার দরকার। ও মনাই মিয়া, জি। আর ভুলেও ই কাম করিও না। না, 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 দিব না। চাচাজি, কমল তো আইছে, খুশি নি রে বাবা? ওরে বাবা, খুশি। তবে আজকের এই ঘটনা থাকি একটা জিনিস শিকার দরকার আমরার হকলর, বিশেষ করি আপনারারে কইরাম। প্রত্যেকটা ওয়ার্ডর, প্রত্যেকটা ইউনিয়নর মানুষর ভালোবাসার মানুষ অইলো গি দায়িত্বশীল মেম্বার চেয়ারম্যান। আপনারা যারা, আপনারা তো জানরা এখন পুরা শীতর সিজন, অনেক সময় আপনারা দিবা সরকার থাকি হোক, নিজর ব্যক্তিগত থাকি হোক, গরিব অকলরে দিবা শীত বস্ত্রর অনুদান। আর একটা জিনিস মাথাত রাখবা, দেওয়ার সময় এমন মানষর গেছে দায়িত্ব গছাইয়া দিবা, যাতে সব গরিব অকলে পায়, যেমন আমরার লাখান গরিব অকলে পায়। এই মনাইর লাখান মানষর গেছে যদি দেইন না নি, তে মনে করিলাউক্কা অসহায় গরিব যেরা আছে, এরা ঠিক মতো পাইতো নায়, এরা ঠান্ডায় মরবো। ও মনাইর লাখান মানষর গেছে দায়িত্ব গছাইয়া দিবা না, নাইলে নানি গরিব অকল মরি যিবো ওয়ার্ডর আর ইউনিয়নর।